సో హాయ్ గాయ్స్, వెల్కమ్ టు మై ఛానల్. సో ఈరోజు నేను ఏం చేయబోతున్నానంటే థర్మాస్ స్టీల్ బాటిల్ని అన్బాక్సింగ్ చేయబోతున్నాను. నేను అది అమెజాన్లో కొన్నాను. అది ఇప్పుడు 1800 ఉండేది. సో నేను మొన్న కొన్నాను, ఇప్పుడు ఈరోజు ఓపెన్ చేశాను. సో దిస్ ఇస్ థర్మాస్ స్టీల్. ఆల్రెడీ ఇంకో బాక్స్ వచ్చింది, తీసేసాను. సో ఇది థర్మాస్ స్టీల్ అన్నమాట. మనకి బాక్స్కి ప్యాక్ చేసి ఉంటుంది. సో ఇది థర్మాస్ స్టీల్. నేను ఏంటంటే కొన్నాను. ఇది 24 hours హాట్లో ఉంటుంది, కోల్డ్లో ఉంటుంది. 24 hours హాట్ వాటర్ పోస్తే హాట్లో ఉంటుంది, కోల్డ్ వాటర్ పోస్తే కోల్డ్లో. సో ఇప్పుడు ఇది థర్మాస్ స్టీల్ ఎందుకు యూజ్ అవుతుంది, మనకు టీకి కాఫీకి యూజ్ అవుతుంది కదా. అయితే నేను దీన్ని ఎందుకు యూజ్ చేస్తున్నానంటే హాట్ వాటర్ కోసం యూజ్ చేస్తున్నాను. సో ఇది మనకు డబుల్ వ్యాలిడ్ అన్నమాట. ప్రూఫ్ కంపల్సరీ రస్ట్ ప్రూఫ్ ఉంటుంది, డస్ట్ ప్రూఫ్ ఉంటుంది, లీక్ ఏమి ఉండదు, లీక్ కూడా కాదు, ఏం డ్యామేజ్ కూడా లేదు. మీకు డ్యామేజ్ ఇప్పుడు ఇది నేను 670 ఉంది, 800 అన్నాను, 1000 అని 670 రూపీస్ ఉంది. సో నాకు ఇది 700కి వచ్చింది, ఎందుకంటే డెలివరీ ఛార్జెస్ కూడా. ఇది హోమ్ లీటర్స్ ఏమో కానీ మిల్టన్ కంపెనీకి తీసుకున్నాను, బాగుంది. అయితే క్యారీ బ్యాగ్ కూడా ఇచ్చాను. సో మనకి ఇది క్యారీ బ్యాగ్ అనుకోవచ్చు. ఓకే ఫ్రెండ్స్, ఎంతకు వచ్చిందో చెప్తాను. అంటే అమెజాన్లో కొన్నాను. మనకి ఇది మొత్తం సో తక్కువ ప్రైస్కి వచ్చింది. ఇది ఎంఆర్పి 670 ఉంటుంది, 540 రూపీస్కి వచ్చేసింది. సో ఇది ½ లీటర్ అన్నమాట, 750 ఆఫ్. థర్మాస్ స్టీల్ ఇట్లా క్యారీ బ్యాగ్ ఇచ్చారు వాళ్ళు, మంచిగా కదా. సో ఓపెన్ చేస్తుంటాం, మంచిగా ఇది ఆడుకోకుండా. అట్లే లోపల కూడా ఇంకో కవర్ ఇచ్చారు వాళ్ళు. సో నేను ½ లీటర్ బాటిల్ తీసుకున్నాను. సో దిస్ ఈజ్ థర్మాస్ స్టీల్ బాటిల్. ఇట్లా క్యాప్లో కూడా తాగొచ్చు అన్నమాట. ఇట్ ఈజ్ రిలేషన్. మనకి ఇలా వాటర్ పోయాలంటే మొత్తం క్యాప్ ఇప్పాలి, ఇలా మొత్తం క్యాప్ ఇప్పాలి. టోటల్ స్టీల్, యూ కెన్ సీ ఇట్, టోటల్ స్టీల్. సో ఇది మన క్యాప్ అన్నమాట. సో మనం వాటర్ పోయాలంటే ఇలా పోయాలి, మొత్తం ఓపెన్ చేసి. వాటర్ తాగాలనుకుంటే మనకి ఇక్కడ క్యాప్ ఉంది చూడండి, ఇక్కడ ఇలా ఓపెన్ చేసుకుంటే సరిపోతుంది. ఇక్కడ మనం వాటర్ తాగొచ్చు. క్లోజ్ గట్టిగానే ఉంది. సో అండ్ మనకి ఇందులో కూడా వాటర్ తాగొచ్చు అన్నమాట. సో ఇట్స్ వెరీ నైస్. సో అందుకే నాకు ప్రోడక్ట్ నచ్చింది. సో నేను ఆర్డర్ చేశాను. సో థర్మాస్ స్టీల్ అన్నమాట. ఈజీగా నేను క్యారీ చేయడానికి, నాకు స్కూల్కి క్యారీ చేయడం, నాకు హాట్ వాటర్ కావాలన్నప్పుడు, హాట్ వాటర్ వింటర్ సీజన్ హాట్ వాటర్ కన్నప్పుడు చేసుకోవచ్చు అని తెచ్చుకున్నాను. సో థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. ప్లీజ్ సబ్స్క్రైబ్, షేర్, కామెంట్ అండ్ లైక్. బాయ్.